冷凍の生の水餃、まあ、餃子です。水でも焼きでもどちらでも。きゅうりが一つで1000円になります。初めてなんですね。ぜひ試してみてください。切り方横に書いてあります。あ、本当ですか。じゃあ試します。ありがとうございます。东东的饺子店开业了，作为东东的老朋友，节目组也第一时间赶到了现场。那你们不累吗？一天从早到晚一直在包饺子吧？不是在包，这不是这两天没有规律的吗？哦，大概一天要包多少？100公斤，不够累。就是手工，你就是一个一个包，一个包。对啊，挺费劲儿。那你为什么决定你们俩支持他？不支持西干，支持西干奶油。你支持西干奶油，因为你们也要辛苦嘛。你辛苦也要支持。是吗？是不是？我丫头是这样式的。为了鼓励东东第一次正式创业，从装修到食材制作，父母都倾尽全力支持。我觉得这样做太累了吧。我说吧，嗯，这开店咱们租的房，嗯，就差不多就行了呗，那不行。哎呦我天，给我租的墙给我刷几遍，刷四遍。他说完了，他走人了，我得决定刷。他吧，他在这开店还真行，现在这种状态我看挺好。对，别人不知道是住不了，不知道谁给我打工的。你也是，这包饺子也挺辛苦的。这包饺子原来愿意做东西哈，这家伙做肉的，全是活的。那还是最大的问题是量，生产量。对。要跟上，但是跟不上这个没办法，因为只有两个人，对，也不能逼着他们再做，是因为肯定是身体是第一的，你身体不好的话什么都没了。哎呀，挺对不起的。可是他们现在年龄已经不是在那边干活的人了。在上集的故事中说到，原本憧憬在冲绳开一家凤梨酥店的东东，三年后却开了这家饺子店。这三年来，东东都经历了怎样的创业之路呢？现在是一个交通发达、人口流动激烈的时代，一个人为什么要生活在那块土地，一定有着很深层的理由。东东的饺子店开在位于千叶县的千叶市郊外，周围常住人口只有12万人。Hello， 哇，好久不见。相机还是手机啊？相机的手机。哇塞，厉害吧？相当厉害。徕卡的。小米啊，小米的徕卡的手机。好久不见。那9月11号开业，就是肯定不会变了呗。哎呀。啊，这个不是在店里吃的，是吧？主要是卖饺子，先做外卖吧，外卖啊，外卖，外卖，主要是11号开，根本没有准备好。这个地板，还有墙壁刷的都是我们自己做的，这个连这个收银台也是我们自己做的。DIY 嘛，自己 DIY。对对，就是没有请来代餐。哇哦！这装的啥呀？镜头。啊，搜哥。你装过吗？摄像头。没有，你不需要装摄像头。第一次。他啥都会。对啊。距离开店仅剩不到1周时间，从准备开店以来，
上到店铺装修、包装设计，下到跟供应商沟通等环节，东东一直都是亲力亲为。哦，哦，原来在这儿买，多少钱？890万。从食材到物料，基本每隔几天就要进行一次采购。东东已经习惯了这样忙碌的生活。这流星花园吗？民宿是谁？不知道那个是民宿。台湾版的、韩国版的、日本版的，哪一个最好？日本版吗？只能这么说，只能这么说，因为原作就是日本。真好。Sorry, are you okay? Oh, okay. 采购结束后，东东带我们来到了附近的一家意大利酒吧。据说这家店里包括老板在内，很多人都是东东的粉丝。なんかお嫁さん、なりたいですか？おっしゃるんですか？話もらわないか。お嫁さんにしてくれたら、即明日、もうやめろと。話もらわないでください。聞いていいですか？彼がここで見ここであそこで餃子屋さん開くんですよ。知ってます？もちろん。ここは立地としてはいいんですか？千葉県の人気ニュータウンのうちの一人一つ、浦安と折り戸と成田ニュータウンが人気の街なんですけど。浦安もそうなんですか？浦安もそうなんです。三瓶ですね。そうです。そうです。はい。さっき独身ですかって聞かれてさ、あ、そうですってすげえ言いたかったんだけど、ひどくない？まあ言ったけど一回。ひどいよね。はい、あ、そうそう、美人がいっぱいいるから、あ、そうですか、やべえ、俺独身だって超言いたいと思ったけど、で奥さんも綺麗ですよ。元嫁です。奥さん、あ、そうですね。で、お子さんもいて、孫もいる。何歳ですか？いや、50ですよ。50でもう孫いるの？面白い。是吗？太有意思了。人很好，你像这个那个，你需要什么东西啊？那我就认识人嘛，帮你介绍。好年轻啊，我就喜欢看那个。那你可以去那桌了，我在这桌跟东东两个人吃饭。我可以去那个美女。你去那桌。ちらっと一瞬出てきたけど、ちらっと見て、あれ、おじさんが来ちゃった。北斗の県世代じゃないですか？サラリーマンですか？父が北斗の県世代好きで、ユリアになります。娘、妹じゃないと多分、家が住んでる。娘も実際やってて。あ、いいですか？どうも。はい、どうも。はい、どうも。え、やばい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 。那你那个嘛，演员的工作呢？以后怎么办？这一两年其实没有什么演员的工作，所以开店也是因为要生活嘛，所以开这个店就是非常的不安，没有什么客人来的话，你估计这个店两三个月也开不了。本当にだから背水の陣だったのね。就不能失败。我觉得这个是在我人生里面应该是最大的一个，现到现在为止啊。最大的挑战。晚上九点，东东一家人还在为明天的开店紧张忙碌着。这包了那么多，包了多少天？天天包饺子。除了饺子，店里也准备售卖东东一直坚持在做的凤梨酥。
为了确保能够顺利开业，一家人忙得顾不上休息。不知不觉已经到了早上六点。东东和家人已经忙碌了整整一宿。历经两个多月的准备，阿布家饺子终于开张了。哦，阿布家饺子，阿布家饺子，皮から手作り。东东 ，Hello， Hello， 来了。なんだよ、すごいね。お、可以。一番目立つとこにあります。照明量、照片。天大神。うん。あ、これ何？この餃子屋の帽子なの？そうそうそう。作ったのこれ？じゃあ你自己做的？对。饺子帽子。阿布家。あ、そうか。日本語なんだ。そう。阿部家餃子か。そうか。阿部家餃子。ああ。东东的饺子店里，除了东东亲手制作的凤梨酥以外，货架上摆放的各种服饰和帽子也都出自他之手。三年前跟节目组许下的愿望似乎都实现了。客人来了，哇，特意来的吗？开车过来的？大家都是开车过来的。那是吗？先生，こんにちは。冷凍の水餃子なんですけど。焼きも行きます。うん。キュウリ。キュウリ、僕は、キュウリが一番おすすめです。あ、そうなんですか。へえ。お願いしますよ。あ、すみません。キュウリですか。はい。どうやってここの店を知ったんですか。あ、通りがけに。通りがけ？たまたま通りがかったの。あ、そうです。あ、そうそうです。あ、そうなんだ。へえ。帰ってもらってもいいですか。ありがとうございます。ありがとうございます。就偶然发现，然后过来了。有这样的客人啊，这个位置不错哎。关键是他们怎么做那个水饺子，他们知道吗？怎么煮？对，那旁边都有写嘛，都一个。哦，是吗？哦，啊，こういうの作ったんだ。いらっしゃいませ。こんにちは。超可愛い。こっちも行ってください。はい、こっちも行って、撮ってだ、撮ってだって。撮って、撮って。素晴らしい。今、店長さんのドキュメンタリーで密着取材してまして。そうなんですね。はい。阿部さんが、あ、知ってるんだ。阿部さん知ってるの。え、なんで知ってるんですか。あ、パパ、ピザパンの。ああ、イタリアンのね、紹介で。あ、很多很多都是那个隔壁意大利那个饭田，嗯，推荐饭田，嗯，非常感谢，真的很感谢。对啊，这个你的缘分啊，这运气很好，因为刚开始嘛，已经有就可以跟当地人一起交流、互相帮忙的那种状态了，这个很难得。我一开始觉得为什么你在这儿开，很奇怪，这么偏僻的地方，哦，很难理解。但是今天看了一天，嗯，还不错。这边的人都愿意帮忙，互相帮忙。对对对对对对。所以跟周围的关系很重要。嗯。傍晚临近打烊，终于腾出手来的东东给我们准备了店里的招牌水饺。哎，大姨妈，我不好吃的话怎么办？不好吃回家。你滚。好吃的。
好吃。这个我不吃。他们说黄瓜馅好吃啊，没吃过黄瓜馅是吧？你看看吧。啊、哦，没吃过黄瓜馅儿。哎、哦、呦，但是我们那不是黄瓜馅儿饺子。对呀、啊，刚才今天咱们也没有什么好的哈、啊。啊，没有什么特殊的。啊，这个黄瓜馅儿挺好吃的。对呀、啊，还可以哈、啊。嗯。え、何取れたんですか。ごめん、ちょっと1分だけ助けてくんだ。どうしたんですか。バッテリー上がっちゃって、エンジンかかんなくて。あれありますよ。いや、バッテリーが多分ダメで、アクセル押してもらえれば押すから。どこにいます。あそこな。車で行きます。いや、あ、したら車で迎えに来てるからって、1分で戻ってくれる、来れるから。いや、全然時間大丈夫なんですけど、車出した方がいいですよね。大丈夫。車は。下ろして、で、俺ブレーキ踏んでますよ。ブレーキ離して。ごめん、坂道だから。そこ見て。ありがとう、ごめん。いえいえ、全然。必要だったら言ってください。明日。昼まではいます。了解です。今日いっぱい会いましたよ。その、推薦して来たお客さん。毎日来る、毎日。毎日いっぱい。毎日来てる。お客さん全員振ってるから、うん。めっちゃ振ってるじゃん。あざっす。ありがとう、ごめんなさい。いえいえ、ありがとうございます。すいません。あざっす。这家意大利菜真的很好吃，对吧？相当的好吃。我也介绍了很多朋友去那边吃。因为真的好吃，这个位置很好。我错了，来之前就说我错了。东东为什么在这儿、嗯？对，错了。真的。对，原来是做凤梨酥的，为什么突然变成饺子呀？其实，你看，我一开始想做安堆你的服装嘛。嗯。突然发现我的想法是反的，理想是理想，但是现实是现实。嗯，所以你想开服装店，但是你最擅长的是饺子。对，其实最我觉得是让我觉得想开饺子店的最大的原因就是咱们中国饺子就是也是一小的那个记忆吧，一个家庭在一起。哎，比如说啊、妈妈在和面，爸爸在擀皮儿啊，就是一个团结的一个道具吧。嗯，所以你的目标是什么？这家店更大吗？更多？全国的连锁店之类的？我是想弄一个特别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 大的那种工厂。大的工厂？嗯。哦、很多人大家都那边在包饺子。拍摄的最后，我们没有按照惯例询问东东住在这里的理由。作为十多年的老朋友，这个答案或许大家早已心照不宣。对于已经迈上崭新人生路的东东，祝福他未来的道路上能够一路顺畅，何之梦也将一直陪伴左右。租金的五月给多少钱？租金的话，如果好的话，一个周末一天就能出来。嗯，おじさんと写真撮らなくていいですか？あ、ほら、僕撮りますよ。はい、はい、行くよ。行きます。3、2、1、はい。日本の方って言葉には出さないけど、目の圧がすごいんですよ。電車でうるさくするとします。注意はしないけど、目に注意してくれないと。すごい、みんな同意してます。電子同士から中国的电视剧在里面，大陆新作人，新作人，哎，喜欢呢。中国的女生会特别觉得很帅，我真的是特别帅。你他们话，我韩流哥，妈的 top。哈哈哈哈哈。